무릎 인공관절 수술 후 운동할 때 오는 통증 언제쯤 나을까? 첫 번째는 관절 운동이 약간 회복이 덜 되어서 그럴 수가 있습니다. 계단 오르내리고 스쿼트하고 구부리다 펼 때 아파서 많이 힘드시다는 거는 첫 번째는 관절 운동이 약간 회복이 덜 되어서 그럴 수가 있습니다. 구부렸다 펼 때 아프시다는 게 관절 운동이 덜 돼서 좀 뻣뻣하고 원활하지가 않아서 그럴 수가 있고, 두 번째는 근육의 힘이 부족해서 그럴 수가 있습니다. 근력이 회복이 덜 된 상태에서는 계단 오르내리거나 스쿼트를 할 때 많이 아프실 수 있어서 그 두 가지 기본적인 운동 또 도수 운동 치료를 포함하여 그런 재활 치료를 하시다가 단계적으로 점점 그런 활동을 늘려가시면 점점 나아지시지 않을까 하는 생각이 들고요. 초기 재활 한 3개월까지 해서 완성을 하는 걸 목표로 하기 때문에 이런 말씀하시는 증상은 그 정도까지는 열심히 재활을 하신다면 나아질 걸로 생각이 듭니다. 너무 걱정하지 마시고 열심히 저희 병원에서 도수 운동 치료를 잘 받으시길 바라겠습니다.